హాయ్, ఇగో ఇదే స్కూల్, పెద్ద స్కూలు ఒక ఏరియాలో పెద్ద స్కూలు. అసలు నేను ఈ వీడియో చేయడానికి కారణం ఏం తెలుసా? ఇగో ఇక్కడ మనుషులకే కాదు, పిట్టలకు, కుక్కలకు ఇట్లా గాలి ప్లేస్లలో అన్నం పడేస్తారు. ఎందుకంటే వాటికి కూడా ఎవరు పెట్టరు కాబట్టి ఇట్లా పెడతారు. కొన్ని ప్లేస్లలో నీళ్ళు పెడతారు, ఇక్కడ కనబడతలేవు. ఇట్లా ఎండ ప్లేస్లలో నీళ్ళు పెడతారు. ఇది ప్రతి ఏరియాలో అక్కడక్కడక్కడ మీకు కనబడుతుంది ఈ సీనరీ. అంటే అది మనం అర్థం చేసుకోవాలి, ఇది పిట్టల కోసమైనా కుక్కల కోసమైనా. ఇక మనలాంటి తిండి లేని వాళ్ళ కోసం పెట్టరు, ఎందుకంటే వాళ్ళు పెడితే పాపం తాకుతుంది. అంటే కొంతమంది పెడతారు అనుకోండి. ఇక రియాలిటీ వస్తే మాత్రం ఇది మాత్రం పిట్టల కోసం. ఇది ఒక థమ్స్అప్ చేయొచ్చు, వీళ్ళకు లైక్ కొట్టచ్చు వీళ్ళ కోసం. ఎందుకంటే వీళ్ళు కొద్దిగా ఆలోచిస్తారు జంతువుల గురించి.